హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ ఫ్యాక్ట్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేనేమి రఫీమ్. ఫ్రెండ్స్, ఈరోజు నేను మీకు OnePlus నుంచి ఒక సూపర్ మొబైలు, ఇది ఖచ్చితంగా మే మంత్లో మన ఇండియాలో లాంచ్ కాబోతున్న మొబైలు. అండ్ ఈసారి ఈ ఫోన్తో OnePlus ఖచ్చితంగా మళ్ళీ బ్యాక్ టు ఫామ్ వచ్చేలా ఉంది అనిపించే ఫోను OnePlus NORD 3, ఒక చైనీస్ OnePlus Ace 2V. సో దీన్ని ఈరోజు నేను మీకు అన్బాక్సింగ్ చేసి దీనికి సంబంధించిన నా క్విక్ రివ్యూని షేర్ చేస్తాను. ఇది యాక్చువల్గా చైనీస్ వేరియంటు. చైనాలోనేమో దీని పేరు OnePlus Ace 2V అని ఉంటుంది. మన ఇండియాలో మాత్రం OnePlus NORD 3 అనే పేరుతో నెక్స్ట్ మంత్లో లాంచ్ కాబోతుంది. సో బాక్స్ మీరు అబ్జర్వ్ చేశారు కదా, ఇది కలర్ రెడ్ కలర్లో ఉంటుంది. పైన ఏస్ అని రాసి ఉంటుంది. అండ్ మీకు బ్యాక్ సైడ్ కొన్ని డీటెయిల్స్, సైడ్కి కొన్ని డీటెయిల్స్ ఉంటాయి. బాక్స్ లోపల మనకి ఫోన్ ఉంటుంది. సో మన దగ్గర ఉంది, ఇది కొంచెం డిఫరెంట్ కలరు, కొంచెం గ్రీనిష్ కలర్ లాగా ఉంటుంది. అండ్ లోపల ఒక కేస్ ఉంటుంది. కేస్ క్వాలిటీ మాత్రం ఎక్సలెంట్గా ఉంది. సేమ్ ఫోన్ కలర్లో ఉంటుంది. చూడటానికి మాత్రం చాలా ప్రీమియంగా ఉంది. రెగ్యులర్గా చూసిన టీపీ కేసులకి దీనికి మాత్రం చాలా డిఫరెన్స్ అయితే ఉంటుంది. అండ్ ఒక 80 వాట్స్ ఛార్జర్ ఉంటుంది. రెడ్ కలర్ కేబుల్ కూడా ఉంటుంది. రెగ్యులర్గా OnePlus వాళ్ళు రెడ్ కలర్ కేబుల్నే ప్రొవైడ్ చేస్తూ ఉంటారు కదా, అలాగే ఉంది. సో ఇది బాక్స్లో వచ్చే కంటెంట్స్. మన ఇండియాలో కూడా సేమ్ ఇలాగే ఉంటుంది. అండ్ ఫైనల్గా మనకి ఫోన్ చూస్తే లుక్ మాత్రం చాలా చాలా స్టైలిష్గా ఉంది. ఈసారి ఈ ఫోన్లో మీకు బాగా అట్రాక్ట్ చేసేది దీనికి సంబంధించిన డిస్ప్లే. దీని బెజల్స్ మాత్రం అసలు మైండ్ బ్లోయింగ్గా ఉంటాయి. చాలా చాలా నేరోగా ఉంటాయి, చాలా స్టైలిష్గా ఉంటుంది. యూనిఫామ్ బెజల్స్, చుట్టూ కూడా సేమ్ థిక్నెస్తో ఉంటుంది. కాకపోతే బాటమ్ సైడ్ కొంచెం పెద్దగా ఉన్నట్టు అనిపిస్తుంది, కానీ దూరం నుంచి చూస్తే మాత్రం అన్ని వైపులా సేమ్ బెజల్స్ ఉన్నట్టు అనిపిస్తుంది. కానీ చాలా నేరోగా ఉంటాయి. ఫోన్ మాత్రం చాలా చాలా సూపర్ హాట్గా అయితే అనిపిస్తూ ఉంటుంది అనమాట. ఇదే మెయిన్గా మీకు ఫోన్లో అట్రాక్ట్ చేసే పాయింట్. అండ్ బ్యాక్ సైడ్ 3 కెమెరాలు ఉంటాయి. 64 మెగాపిక్సెల్ మెయిన్ కెమెరా, 2 ఎల్ఈడి ఫ్లాష్లు కూడా కొంచెం డిఫరెంట్ డిజైన్తో OnePlus 11 సిరీస్ లాంటి డిజైన్ కొంచెం ఇది ఫాలో చేస్తున్నట్టు ఉంటుందన్నమాట. బ్యాక్ సైడ్ మీకు OnePlus లోగో ఉంటుంది. చుట్టూ మెటల్ ఫ్రేమ్తో వస్తుంది. బిల్డ్ క్వాలిటీ మాత్రం ఎక్సలెంట్గా ఉంది, సాలిడ్గా అనిపిస్తూ ఉంటుంది. అండ్ రైట్ సైడ్ మీకు పవర్ బటన్ ఉంటుంది. ఈ పవర్ బటన్ ఉండటం కూడా ఎగ్జాక్ట్గా మిడిల్లో ఉంటుంది. మీ బటన్ వేలు ఎగ్జాక్ట్గా టచ్ అయ్యే ఏరియాలో ఉంటుందన్నమాట. అండ్ పైన మీకు OnePlus ఐకానిక్ ఫీచరు అలర్ట్ స్లైడర్ కూడా ఉంటుంది. ఇది 3 స్టెప్స్లో ఉంటుంది. వైబ్రేట్ మోడ్ బాటమ్ సైడ్, మిడిల్లోనేమో మీకు సైలెంట్ మోడ్, టాప్లో మీకు రింగ్ మోడ్ ఉంటుందన్నమాట. అంటే ఫుల్ వాల్యూమ్తో ఉంటుందన్నమాట. ఇది చాలా చాలా ఇంట్రెస్టింగ్ ఫీచరు. OnePlus సబ్ ప్రీమియం అలాగే ప్రీమియం మొబైల్స్లో ఇది ఒక ఐకానిక్ ఫీచరు. ఇది మాత్రం సూపర్గా ఉంటుంది. అండ్ లెఫ్ట్ సైడ్ మీకు వాల్యూమ్ బటన్స్ అయితే ఉంటాయి. అండ్ మీకు బాటమ్ సైడ్ సిమ్ ట్రే ఉంటుంది. డ్యూయల్ సిమ్ సపోర్ట్తో వస్తుంది. మెయిన్ మైక్రోఫోను, టైప్ సి పోర్ట్, ఇక్కడ ఒక స్పీకర్, ఇయర్ పీస్లో ఇంకొక స్పీకర్ ఉంటుంది. ఇది డ్యూయల్ స్టీరియో స్పీకర్స్ వస్తుంది. టాప్స్లో మీకు సెకండరీ నాయిస్ క్యాన్సిలేషన్ మైక్తో పాటు ఐఆర్ బ్లాస్టర్ కూడా దీంట్లో వీళ్ళు కంటిన్యూ చేస్తున్నారు అనమాట. సో ఇది ఫిజికల్గా చూస్తే ఫోన్ మాత్రం బిల్డ్ క్వాలిటీ కానీ లుక్ మాత్రం ఎక్సలెంట్గా ఉంది. స్క్రీన్ సైజ్ యాక్చువల్గా 6.74 ఇంచెస్. కాకపోతే ఏంటంటే ఇది బెజల్స్ చాలా తక్కువగా ఉండటం వల్ల ఇది ఒక కాంపాక్ట్ ఫోన్ లాగా మీకు అనిపిస్తూ ఉంటుందన్నమాట. సో బూట్ చేసేసాను ఆల్రెడీ. ఇది చైనీస్ ఫోన్ కాబట్టి దాంట్లో మీరు చూసిన చైనాలో కనిపిస్తూ ఉంటుంది కాబట్టి అది మనకు అవసరం లేదు. ఇక్కడ స్క్రీన్ మీద ఫుల్ ఫీచర్స్ కనిపిస్తూ ఉంటాయి. వీటిని ఒకసారి ఫాలో అవ్వండి. సో మిగతావన్నీ మనం ఇండియాలో లాంచ్ అయినప్పుడు మనం మాట్లాడుకుందాం. సో దీంట్లో మెయిన్ కీ హైలైట్స్, దీని డిస్ప్లే 6.74 ఇంచెస్ ఫుల్ హెచ్డీ ప్లస్ రిజల్యూషన్తో, 120 Hz రిఫ్రెష్ రేట్తో, HDR10+ సపోర్ట్తో, 1450 నిట్స్ బ్రైట్నెస్తో AMOLED స్క్రీన్ ఉంటుంది. ఇన్ డిస్ప్లే ఫింగర్ ప్రింట్ స్కానర్తో ఉంటుంది. దీంట్లో వాడిన ప్రాసెసర్ మీకు డైమెన్సిటీ 9000 5G ప్రాసెసర్ యూజ్ చేశారు. ఎక్సలెంట్ ప్రాసెసర్. ఈ బడ్జెట్లో మాత్రం ఇది అరౌండ్ 30,000 రూపాయల బడ్జెట్లో మన ఇండియాలో లాంచ్ అయితే మాత్రం ఖచ్చితంగా ఇది ఒక కిల్లర్ అవుతుంది. వెయిట్ చేయండి. ప్రైజింగ్ మాత్రం ఇంతకుముందు OnePlus NORD ఎలా పెట్టారు, NORD 2 మీకు 28,999 ఏం పెట్టారు. సో ఈసారి ఒక 2,000 ఎక్కువ వేసుకున్నా కానీ అరౌండ్ ఇది 30,000 రూపాయల బడ్జెట్లో లాంచ్ అయితే మాత్రం ఎక్సలెంట్గా ఉంటుందన్నమాట. సో ఇక మనం ఒకసారి యూఐ అబ్జర్వ్ చేస్తే ఇది చైనీస్ ఫోన్ కాబట్టి చైనాలో డైరెక్ట్గా వీళ్ళు కలర్ వాయిస్ అనే పేరుతోనే లాంచ్ చేస్తారు. ఎందుకంటే దీంట్లో ఉండేది కలర్ వాయిసే. ఈవెన్ మన ఇండియాలో ఉండేది కూడా కలర్ వాయిసే. కాకపోతే మన ఇండియాలోనూ గ్లోబల్గా దానికి ఒక పేరు పెట్టారు, ఆక్సిజన్ వాయిస్ అని. పేరు మాత్రం వేరే ఉంటుంది, కానీ ఇంటర్నల్గా ఉండేది మొత్తం కూడా
కలర్ వాయిసే, దీంట్లో ఎలాంటి చేంజెస్ అయితే ఉండవు. సో ఇది మీకు కలర్ వాయిస్ లేటెస్ట్ వెర్షన్ 13.1తో వస్తుంది అండ్ ఆండ్రాయిడ్ 13తో వస్తుంది. ఇంటర్నల్గా చూస్తే మీకు ఒక రియల్మీ ఫోన్ని పట్టుకున్నట్టే ఉంటుంది. లోపల మొత్తం కూడా కలర్ వాయిస్కి సంబంధించిన ఫీచర్స్ అనేవి మీకు దీంట్లో కనిపిస్తూ ఉంటాయి. డిస్ప్లే మీకు 120Hz రిఫ్రెష్ రేట్తో వస్తుంది, అడ్జస్ట్ చేసుకోవచ్చు. అలాగే మీకు డిస్ప్లే సెట్టింగ్స్లో పర్సనలైజేషన్స్లో ఆల్వేస్ ఆన్ డిస్ప్లే కావచ్చు, ఇంకా ఐకాన్స్ మార్చుకోవచ్చు, ఫాంట్స్ మార్చుకోవచ్చు, ఇలాంటి చాలా రకాల ఫీచర్స్ మీరు డిస్ప్లేలో కావచ్చు. ఇది ఆండ్రాయిడ్ 13 కాబట్టి డైనమిక్ థీమింగ్ కూడా అవైలబుల్గా ఉంటుంది కాబట్టి కలర్స్ మార్చుకోవచ్చు, రకరకాలుగా డిస్ప్లేని మీరు అడ్జస్ట్ చేసుకోవచ్చు. ఇది చాలా చాలా బాగుంటుంది. అండ్ అబౌట్ ఫోన్లోకి వెళ్తే ఇది ఆండ్రాయిడ్ 13 అని చూపిస్తుంది, లేటెస్ట్ వర్షన్తోనే ఇది లాంచ్ అయిందనమాట. అండ్ కమింగ్ టు ద కెమెరా డిపార్ట్మెంట్, దీనికి బ్యాక్ సైడ్ ఉండటానికి 3 కెమెరాలు ఉంటాయి. 64 మెగాపిక్సెల్, 8 మెగాపిక్సెల్, 2 మెగాపిక్సెల్. 64 మెగాపిక్సెల్ కెమెరా యాక్చువల్గా వీళ్ళు ఆప్టికల్ ఇమేజ్ స్టెబిలేషన్ కూడా దీనికి ప్రొవైడ్ చేసినట్టయితే ఎక్సలెంట్గా ఉండేది. సో ఈ ఫోన్లో నేను అబ్జర్వ్ చేసిన డ్రాబ్యాక్, దీనికి ఆప్టికల్ ఇమేజ్ స్టెబిలేషన్ అయితే వీళ్ళు ఇవ్వలేదు. ఇది ఇస్తే మాత్రం ఎక్సలెంట్గా ఉండేది. స్టిల్ కెమెరా శాంపిల్స్ మాత్రం పర్లేదు, బాగానే ఉన్నాయి. ఇక్కడ మీరు స్క్రీన్ మీద చూడొచ్చు, కెమెరా కలర్స్ కూడా కొంచెం బాగానే ఉన్నాయి. అండ్ ఇది గుర్తుపెట్టుకోండి, ఇది చైనీస్ రోమ్ కాబట్టి చైనాలో ఉన్న కలర్స్ స్కిన్ టోన్స్ని దృష్టిలో పెట్టుకొని కెమెరా అనేది కొంచెం మోడిఫై చేస్తుంటుంది. సో గ్లోబల్ రోమ్లోను అలాగే మన ఇండియా రోమ్లో వచ్చేటప్పటికి కలర్స్ అనేవి కొంచెం డిఫరెంట్గా ఉంటాయి. స్టిల్ కెమెరా మాత్రం పర్లేదు, బాగానే ఉందనిపిస్తుంది. కలర్స్ మాత్రం చాలా నీట్గా కొట్టొచ్చినట్టు తన్నొచ్చినట్టు కనిపిస్తూ ఉంటాయి, బాగానే ఉంటుంది ఇది. అండ్ రెండోది 8 మెగాపిక్సెల్ అల్ట్రా వైడ్, అండ్ మూడోది 2 మెగాపిక్సెల్. అండ్ ఫ్రంట్ సైడ్ కూడా కెమెరా బాగుంది, 16 మెగాపిక్సెల్ సెల్ఫీ కెమెరాని దీంట్లో వీళ్ళు ఇచ్చారనమాట. ఇక ప్రాసెసర్ విషయానికి వెళ్తే డైమండ్స్ది 9000 5G ప్రాసెసర్. ఇది రెగ్యులర్గా మనం యాప్స్ లోడ్ చేస్తున్నప్పుడు కావచ్చు, ఇలాంటి విషయాల్లో చాలా ఫాస్ట్గా ఉంటుంది. యాక్చువల్గా ఇది ఒక ప్రీమియం ప్రాసెసరు. సో 30,000 రూపాయల బడ్జెట్లో కానీ దీన్ని లాంచ్ చేస్తే మాత్రం ఎక్సలెంట్గా ఉంటుంది. అండ్ గేమింగ్ ఆడుతున్నప్పుడు కూడా చాలా ఫాస్ట్గా ఉంటుంది, ఎలాంటి ల్యాగ్ అయితే మీరు నోటీస్ చేయరు. పెర్ఫార్మెన్స్ మాత్రం చాలా బాగుందన్నమాట. అండ్ దీంట్లో మీకు 5000 mAh బ్యాటరీ, 80 వాట్స్ ఫాస్ట్ ఛార్జర్ ఇస్తారు. 32 మినిట్స్లో ఇది 0 to 100 ఫుల్ చేస్తుందని వీళ్ళు క్లెయిమ్ చేస్తున్నారు. ఎంత ఏదైనా ఒక 40 మినిట్స్ అయితే వేసుకోవచ్చు అనమాట. సో ఓవరాల్గా ఫోన్ మాత్రం లుక్ కానీ, స్టైల్ కానీ, డిస్ప్లే కానీ, కెమెరాలు కానీ, పెర్ఫార్మెన్స్ కానీ సూపర్గా ఉన్నాయి. ఓన్లీ ఒకే ఒక డ్రాబ్యాక్, ఆప్టికల్ ఇమేజ్ స్టెబిలేషన్ కూడా ఇచ్చినట్టయితే ఎక్సలెంట్గా ఉండేది. అది మన ఇండియాకి అయితే తీసుకురారాలా, ఎందుకంటే చైనాలో ఎలా ఉందో గ్లోబల్గా కూడా అలాగే ఉంటుంది. ఎలాంటి చేంజెస్ అయితే చేయకపోవచ్చు, ఒకవేళ తీసుకొస్తే అదృష్టమే అది. కానీ 30,000 రూపాయల బడ్జెట్లో కానీ ఈ ఫోన్ని లాంచ్ చేస్తే మాత్రం సూపర్గా ఉంటుంది. వెయిట్ చేయండి, ఇది మే మంత్లో మన ఇండియాలో వీళ్ళు లాంచ్ చేసే అవకాశం అయితే ఉంటుంది. సో ఇది OnePlus NORD 3 OnePlus Ace 2Vకి సంబంధించిన ఫుల్ డీటెయిల్స్. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి, ఛానల్ ఎప్పుడు సపోర్ట్ చేస్తూ ఉండండి. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.